여기 옆집에서 나와가지고 뭐 두들기다가 이제 그 행경 같은 거 곤도서기 하려고 나왔는가 본데 나왔다가 딱 들어간 소리 들리고 막. 야, 얘네들이 지금 인터넷에서 하는 거나 뭐 이런 것들 다 감시하고 있는 걔네들입니다. 야, 한번 해봐라. 해봐라 이런 식으로 쟤네들. 한번 이제 시작해보도록 하겠습니다. 날씨 조종하는 여호와께 순종하니 생각과 몸을 조종하여 주시옵고 날씨 조종하는 여호와께 순종하니 괴롭히는 옆집 쳐주소서.